తండ్రి ఆశయాలను కూర్చున్నటువంటి వ్యక్తి మన ముఖ్యమంత్రి జగన్మోహన్ రెడ్డి గారు మరలా ఇప్పుడు ఇళ్ల పట్టాల కార్యక్రమం ఆ పట్టాలు ఇవ్వడానికి అనుమతి రావడం, వెంటనే ఆటోల ద్వారా రిక్షాల ద్వారా మీకు గ్రామంలో తిప్పడం, ఆ రోజున మల్లిశెట్టి సత్యనారాయణ 10-12 సంవత్సరాల్లో ఎప్పుడూ కూడా ఒక ఇళ్ల పట్టా కూడా మీకు ఈ నియోజకవర్గంలోనే కాదు ఈ రాష్ట్రంలో ఎక్కడ ఒక ఇళ్ల పట్టా ఇవ్వని సందర్భం మీకు గుర్తు చేస్తున్నాను. నేను శాసనసభ్యుడు, మీరు ఓటేసి నెగ్గించిన శాసనసభ్యుడిని. నేను ఒక అన్నగా, తమ్ముడుగా, తండ్రిగా మీకు ఎప్పుడు అండగా ఉంటాను, ఏ సమస్య ఉన్నా చేస్తాను అని చెప్పేసి కులాలకు అతీతంగా, మతాలకు అతీతంగా, పార్టీలకు అతీతంగా నేను ఎల్లప్పుడూ మీకు అండగా ఉంటాను. కానీ ఈ రోజున మీ అందరినీ కలుసుకునే అవకాశం నాకు వచ్చింది. ఎందుచేత మనం అందరం కూడా ఒక సమావేశం ఏర్పాటు చేసుకున్నామంటే, ఇది గత పాలకుల వల్లే కులాలు చూడడం, మతాలు చూడడం, జన్మభూమి కమిటీలు అని చెప్పి ఆ కమిటీల ద్వారానే న్యాయం జరిగే రోజులు కాదు. ఇది వైఎస్ఆర్ కుటుంబం, జగన్మోహన్ రెడ్డి గారు పార్టీలకు అతీతంగా ఏ పార్టీ అయినా సరే, మేము శాసనసభ్యులు మీరు అందరూ నన్ను నెగ్గించి శాసనసభ్యుడిగా పంపిస్తే ఆయన మీటింగ్లో మొట్టమొదటి మీటింగ్లో చెప్పింది ఏంటి అంటే, ఎలక్షన్లు అయిపోయినాయి, ఓట్ల రాజకీయాలు వద్దు, మీరు వెళ్ళండి, కులాలు చూడొద్దు, మతాలు చూడొద్దు, పార్టీలు అసలు చూడొద్దు, మనకు ఓటేసారా లేదా అనేది కూడా చూడొద్దు, నేను ఇచ్చే పథకం ప్రతి ఒక్క సామాన్యుడికి అందాలి, ఆ దిశగా మీరు వెళ్ళండి అని చెప్పిన ముఖ్యమంత్రి ఎవరన్నా ఉన్నారంటే ఈ రాష్ట్రంలో, ఈ ప్రపంచంలో గౌరవ ముఖ్యమంత్రి జగన్మోహన్ రెడ్డి గారిని వేదిక ద్వారా మీ అందరికీ కూడా తెలియజేస్తా ఉన్నాను. ఈ పిఠాపురం మున్సిపాలిటీలో దాదాపు 6,732 మందిని మరలా అర్హులుగా తీయడం జరిగింది. వారందరికీ కూడా ఇళ్ల స్థలాలు ఇవ్వబోతా ఉన్నాం, మళ్ళా హౌసింగ్ కట్టబోతా ఉన్నాం అని చెప్పి మీ అందరికీ కూడా ఈ వేదిక ద్వారా తెలియజేస్తా ఉన్నాను. ఉగాది కల్లా ప్రతి ఒక్కరికి కూడా ఇళ్ల పట్టా వారి చేతికి అందుతుంది. తప్పనిసరిగా త్వరతగతిన ఈ ఫ్లాట్లలోకి వెళ్ళి మీరు పిల్ల పాపలతోటి సంతోషంగా గడపడానికి ఏ రకంగా చేయాలనేది నా వంతు నేను చేస్తాను అని చెప్పేసి ఈ వేదిక ద్వారా మీ అందరినీ కూడా కోరుకుంటాను. చీమకు అపకారం జరగదు అని చెప్పి మీ అందరికీ తెలుస్తున్నాను. నా వలన ఉపకారం ఉంటే చేస్తాను, లేదంటే నా దారి నాదే తప్పించి ఏ ఒక్కరికి కూడా నా వలన నష్టపోయాను అని చెప్పేసి ఏ ఒక్క మనిషి ఉండకూడదనే దృక్పథంతో నేను వెళ్తా ఉన్నాను. ఆ దిశగానే నా అడుగులు ఉంటాయి తప్పించి ఎప్పుడు కూడా తప్పుడు నడక ఉండదు అని చెప్పి మరొక్కసారి మీ అందరికీ కూడా తెలియజేస్తూ సెలవు తీసుకుంటాను.